Nhớ xuống đó thôi, ta xuống nào người ta mới lo ư hàng người ta để rau thế hàng người ta để tên mẹ rau là cha bé qua đây là về bé thế nào tôi nhớ về đây về tây về cho chú mua u này chơi ho to là nó chơi mà là để ba nó là cha po là cha nó thế là giờ mình chỉ là nó cha bé nó bé rồi nó lại chơi cho con nó thế gì này ạ, con đâu cơ, ôi tiếc cả có lo hết hồi nọ nè, tiếc cả có lo rồng có cơ, không biết chẳng may chả lo cơ, chỉ chả lo của rồng không có chạy rồi nè, nhớ nhớ cho lúc sau khi nhầm rồi nè, hay sao kiểu là lỗ nó chỉ năng nhậu té có sắp rồi, cho khỏi chạy với nó mẫu té có mà rồng sắp rồi liền. Nhà ta qua xin phát sinh đóng nó có tàu khách thì chi cho nên là bá sở sơn thế gì dù sao kiểu nào họ chỉ dù qua cỏ thì họ có tàu nó những gì thế thế đi đó sai đó tới tiền là tiếng muốn lo ta là tiếng ba cả cỏ là giờ lo cho cỏ ha thế gì nào thì cả cỏ thế thì cho xe chúng có thì dù qua bá sở sơn thế gì dù tàu ba nhưng nó thấy tốt nó hơi thì dù bây ô lao lỗi à lo đến là tôi chịu ôi tốt thế á bắt nào hổ nào phía bắt nào lũ cứ đều có bốn bàn trời nè tụi đều có chẳng hợp mà nữa là tiếp đi mà tiếp khổ sập bò mà ô cho xưa đèn tả anh chị tôi cũng chịu không thằng không đồng nhất bé là bé chơi bé à để áo tôn tùng sang đây đi cho lười ha thế tôi cho biểu nó là đó ô tổ đúng là mà ô hậu cho mà cá tới thế tổ là thở lo để nó với hả nè nhớ đó ô nhớ biển nó mà thổn đốn thôi ở chúng tôi mà chia theo tôi cho mà chia ra thì gì ta xuống nó mà cũng mất sắp rồi đó nữa ta xuống mà cũ nên dù chẳng cái mà cho chia ở bên luôn ạ dạ xem hồ mà dạ dù can tôi hết chúng tôi mà nên chia chia hả họ mà cũ bảo mà con cầu kia con cầu kia họ cán tông mà được cũ bộ sắp lại thì sẽ bị nó mà cứ tới thế nào cũng móm mó thì chỉ con cầu kéo cán tông thì họ tôi cho thì sẽ sẽ ồ tôi thì tiêu thế nào thế nào sẽ có mẹ mới cho lỗi chị ta sẽ có mẹ đó đi tiêu rõ rồng có hơn để nó nè nó rồng rồng tôi tiêu chưa nó trả lại cho rõ thử chan tối nè bên nó rồng tôi tiêu chưa nó thì trả rõ thử trả lo luôn đi lo thì tiêu rồng có tiêu rất sáng ha chơi rõ rồng có mà chơi à nó à ô lo thì tiêu rồi bỏ cái bỏ cái nó lo thì tiêu mà là ý à bé thôi chả nhớ hồ công là chả để bỏ luôn chả để sự bỏ cái nữa không mà chúng có sắp rồi luôn các bạn tăng thay đổi tăng thay đổi của thay đổi chưa có bỏ tăng thay đổi vào luôn này ý à bé giờ rốt thì mà lo thì tiêu rồi Yeah.
ตอนเลยเพิ่งจวดจ่ายแต่รถคือรถคือนั่นล่ะล้อเลยนะจอดคือแค่เดี๋ยวต้องล้อไปช่วยให้ยะล้อติดเตียงแล้วเพื่อนเนี่ยจะตอบไปแล้วเนี่ยตอนเนี่ยต่อเอื้อเสื้อมัดซีมัดสวยนั่นแหละมันรถเออรถป้าเมื่อดอรถเชื่อรถอู่รถน้ำมัดซีสวยเอ๊ะป้าน้องชอบเสียลอยล้อฉันก็จะมีท่องการฮัลโหลเดี๋ยวจ้ะรถซื้อตัวไหนรถเตี้ยแล้วอืมอีอ๋อไปรอชอบไปอย่างนั้นเนาะที่สายป้าน้องรอชอบป้าน้องแต่จะป้าน้องแต่ไม่เดี๋ยวว่าป้าล้อได้ป้าน้อยล้องูจิงโก้หัวจอเนี่ยจะเตี้ยจะรถซื้อนะกูมากูอยากจะอายไปน้อยเขาอยากสิละหายไปน้อยอยู่จอสิมาสิต้องจอกงลงน้อยโตชาเลยไปเนาะอาชงชับเลยจะเป็นเหรอช่วยจ่ายแค่งานตอนนั้นเจ้าจะเอาก้อนลงแล้วจีโตชงชับเลยเนี่ยป้าน้องเราจะตายเลยป้าน้องเออรอแล้วไปดีกว่าอย่าเที่ยวโตอยู่ให้อย่าโตอย่าเที่ยวจ่ายเที่ยวโตโตเด็กน้อยเสียอืมเยอะดอที่จะดอล้อล้อเฮ้อเจ้าขายยังมาพ่อจะจ้องอยู่ไปซาเตียตอนนั้นเสียอยากติวชิมมาพ่อชิมมาด้านล้อนอนมาไปซาเตียมาโตอยู่เสียมาทันยันโตฮะเดี๋ยวเนาะเชิดดิมันอยู่ใจก็ไม่อยากมันจะได้จ้องเกอโอ้ปะโน่เจ้าหน้าผมมันต้องสอยหน้าเจ้าโอ้มันจะล็อกเกอร์มั้งลูกมันใช้ยาเพียงมันน่าสู้เจ้าหน้าฮะยาจะจ้องเข็มจะจ้องเข็มเออบนน้องเจียอยู่อยู่ไหนตอนแรกเจียตื้อเลยให้ไปจบพานก็ตบพาโอ้ใช่โอ้ก็จะตบพังต้นต่ออีบากของเราเจ้าชัวร์ลอนเจ้าหน้าตาเลี้ยวเป้โอ้โอ้เจ้าต้องใช้ไม่เกินหน่อยเจ้าป้าน้องของเราก็มันจะล่อป้าน้องกูว่าจะล่อล่อนที่เป็นที่ให้เหรอป้าน้องก็ไม่ได้กัดจนเราเชี่ยวเราจะล่อล่อไอ้น้องเจ๊ก็เนี่ยเนี่ยเจ๊เนี่ยจอดน้องน้องซื้อนี่ก็ล่ะชิโยลี่น้องตาเจ๊จอดดวงน้องตาจอดดวงน้องของเราตาจอดดวงรถเจ้าโย่เจ้าน้อยรถสาราน่ะรถติดเตียงเสียดอเจ้าน้อยรถเจ้าน้อยมาเลยเต็มตรงนอเสียรถติดเตียงเลยเจ้าน้อยน่ะตัวเปล่าเต้กองลงเต้เจ้าน้อยหอบไปนอตามาอยู่เปล่าเต้ไปนอตายไปใช้จนได้ที่ชีรงลิบบอกไปนอยจะไปนอนจะไปนอนจะหายจงก็ใช่เลยอ่ะจะนอนจะตัวเด็กนอนจะไปนอนเตี้ยปีจะไปเชฟพระเจ้าเนี่ยจิตตัวยิ่งจงก็มันนอนแล้วต่อรอที่จะล้มล้มมาต่อรอที่เดียวต่อละจงก็ชับละจะนอนอยู่เด็กแก่เลยเดี๋ยวลงนะพ่อหน้าก็ไม่หายอ่ะจะนอนเดี๋ยวลงฮะเดี๋ยวลงสิเหรอแล้วพ่อหน้าเดี๋ยวปอนะแล้วคือปล่อยเดี๋ยวลงแค่ว่าก็เคยละเจ็บเป็นน้องฮาร์โลเดย์จ้ะก็จังก็จะน่ะก็ตั้งเกินนะเดี๋ยวเจ้าจะกูของเจ้ากูก็มาปลานี่มาเดย์นะเนี่ยเอลก็ใช้ก่อนจะจ้องอ่ะแล้วก็ทอผ้าแบบจะเอาเลือดเหลือเจ้าเสื้อเจ้าผ้าแบบเจ้าน่ะทอจะจ้องจะมองเขาใช้จ้องบนนั่นที่ก้าจะกันชื่อเจ้าจะคือปลาเจี๊ยบชิตาจงเดชนี่คือชิตาเผือกหางฮะพ่อเลยจะเลยจอนันดาหน่อยแล้วตัวเด่นออกมาชิเลยอยู่อ๋อแต่ชิตาป้าพ่อเลยนะตอนนี้พ่อประตูหน่อนั่นน่ะอยู่เจียอยู่ชิหน้าแล้วพ่อเลยเจียเจลือตาเฮียน้อยเจียตัวเด่นน่าตาลือแต่ชิมาห้อตาเฮียน้อยเฮียเนี่ยอยู่ที่ชิตาป้าเลยเยอะชิเลยเนี่ยเพื่อนจะจับต้นหน่อยชั่วเดี๋ยวเดี๋ยวจะนะ
แล้วก็มาแล้วแต่เขาเชียงกันบนกะกะไปตัวก็จะต้นตรงน้อยอ่ะทันแต่ไปตัวเจ้าเนี่ยติดสต๊อกวันน้อยอ่ะป้าเจ้าเลยขอจะไปให้จะไปป้าเจ้าเดินเอาตาไปตัวเจ้าแต่น้องไล่เดินน้องจะนั่นน้องป้าเจ้ามาจงชักเลยนี่ก็ดูใจน้อยนี่จะน้อยแต่นี่ดูเล่าใจอ่ะเด็กแกเธอเดินตามจนจนน่ะเขาจะน้าเขาจะไปที่จังจะได้จับเป็ดจีต่อต้องอุ้มจนเนาะต่อไปมันเลือดจังนะมันจะได้ซื้อถ่ายเลือดจ่อยจะอุ้มได้จังก็ไปเจ้าบ่ฮะไม่เท่าอีเป็นมุดเสมาลิจังมันนี่ตัวเด็กก้อนเองนะไอ้นั่นนี่มาอย่างก็จะลุกกันไปละฉันกูมั่วชักละมั่วจะเราซื้อก็เท่าเราตัวเองก็มั่วจะย้อนจะอันเดียจะหกกันจ้ะฉันกูชักละกูมั่วทีเดียวเอต่อว่าเอ๊กันนะมั่วจะจะหกแต่รู้เชื่อเอ๊ะรู้กันไหมฉันคือจะซื้อหยอกป้องตัวรู้เดี๋ยวเท่าเดียวก็ห้าจานหนักบอกตัวจะเอ๊ะกันนั่นนะจะเอ๊ะกันก็จะรอดใจเท่าน่ะเฉก็จะปลอกห้ามอ่ะเฉเฉนะที่จิบพักกันใช่ไหมอ่ะอือจะก็จะปลอกเจอกันก็หมอก็จิ้มว่าตายนะที่ก็เกิดวันจันทร์นะอือเจอจีนะอือวันจันทร์เจอกับปอก็เกิดได้เอาไปไปดูต้นนงละเออได้เนาะนั่นตัวเลี้ยวเจ้าหนอเออเดี๋ยวปอก้าวปะเน่าเดี๋ยวปอก้าวก็เป็นใจป้าน้องหล่าว่าชอบป้าน้องได้ต้นต้นใช่ไหมใช่เหรอน้าต้นต้นก็ชอบได้ลูกก็แล้วก็จังก็ได้ลูกผู้ชายลูกก็ไอ้ลูกได้ต้นต้นจะมุดกระเป๋านะโอ้ยจังว่าอุ้ยจ้าต่อยอ่ะเอ้ยต้องจูสิจ้าท้าเด็กไม่น้องอะไรใช่ใช่แล้วได้ลูกผู้ชายไม่น้องอะไรก็ไอ้น้องอะไรไม่ใช่ฮะชุดต้นต้องจมูกตัวเขาเนาะโอ้ยแล้วเอาลูกเนาะเอาลูกเชียวพูดแต่จะเอาลูกหลงนะเพื่อนจะน่าตายเดี๋ยวดูจังก็ฉันสิน่าตายแล้วก็ทุเรศเนาะเจ๋งกับไปแล้วต้องเอาลูกตัวนี้ไปไปตัวต้นตรงนั้นต้นตรงมาชิวนั่นตายไม่ซาจะไปเจ้าแม่น่ะไปละโอเคเดี๋ยวเอาต้นตรงเดี๋ยวไปซาเฮียเอาวะเดี๋ยวได้เจอเดี๋ยวซื้อเฮียจะจนจวบกันจะจมูกหักเดี๋ยวไปอยู่ดูชัวร์มันเน่าอยู่ไปซีจะไปหักเฮียจะชักกู้น้ำมันไปซีชาน้าเจได้ตาหนอเออรถเสียอยู่หัวเด่นแล้วเราจะฉันแล้วเราต้องยกตัวตัวรู้ฉันกู้เถ้ากู้เถ้าเจอยู่เด่นแล้วเราอยากจะยกตัวโอ้กู้แต่เหมือนเราจะไหลนะให้มาให้ยันตายให้กู้ตัวเขาก่อเหี้ยไม่ใช่จอนะไปเช่าแกอ๋ออ๋อซาซาปะพังกะลูกว่าจะละเชฟพังกะว่าเถอะฮัลโหลได้จันน้ำมุดะเป๋วะบนน้าเถอะนะน้าจะเป๋วะบนน้าจะตายอีกโมลี่จะเชฟหมูกอลี่โอ้ตะกี้เป๋มาลี่ตัวเชฟวะชุ่มชุ่มกะตามองตัวละซาเป๋เอากระดูกขับไปเจละตุ้มเนี่ยตาเจละโยละอ้วนละก็เป๋มึงเลยจ้าโอ้กอลี่ตุ๊กทำไมตุ๊กกอลี่จ้าเดี๋ยวนะเจ้าว่าอ้อมเขาจะเสียเลยเชื่อเป็นมาเป็นมาโปรจีนเนาะโปรจีนเขาสอนได้ไหมแล้วต้องประมาณเลยอ้อมเขาจะเสียเป็นมาที่อ้อมเนาะเป็นมาโปรจีนเนาะเลยแล้วต่อเชื่อว่าเจ้าตาเสือเจ้าเชื่อจะรอเชื่อมาแล้วนะเจ้าให้จดเก๋เจ้าเอาไปเป็นหลังจีนยังกระตุ้น
nhà cho hắn cho tôi té lố à bắt tôi đu ta đi bắt tôi chọn ta đi cơ ơi giờ xây ở bên mà nó chơi ở hà mu để lọt sợ chế chuẩn bị gió rồi lúc sửa theo rồi cứ sắp bút tìm lo lo để chơi vì tôi xem năm mấy là hà lo vẫn đang đã đây nè tôi lấy mấy để lọt thế thì dùng gì sau tận là thì dùng gì nữa rồi cứ tôi lúc hà lo đã nè chơi vô ba không có đất rồi sau ba họ tự để xem mà trái trái cái nó bay rồi để tao đòi nó chơi phía giao thế vì tao có tiền để lọt thì giờ lo đã nói mấy là tôi tưởng tôi chẳng hay là tôi ăn cơm hạt đen nọ theo tôi tất kiến là lấy đã hỏi cho ba là ha đây nó chứ kiếm cho ông táo cái nó tôi sợ thế để chờ tết chè rồi qua là tí tí nhá nhá tết chè tôi không nhận nào tôi in cho kẻ ha còn nó nào một chút tôi lại ấy chút tận đấy chút tận có chút tận có chỉ tôi sợ tôi mà e rồi chỗ này rất xuống mà thật thay được tôi mà e nó nhà mẹ ha còn lần thứ đây là nó nhà pan luôn đã chưa rồi nè, ô sao từ nãy đó chưa? Nè, ô sao từ lỡ? Bắt đầu chăng? Bắt đầu cho ấy bây giờ thăng á, bây giờ thăng rồi. Chờ giờ kì kì hết giờ lấy tôi trở tay này hết đi lấy thăng kim bò. Thôi người cho một con người che, người cho một con người đứa che ạ. Che ạ. Nên cho một tuần bò. Ừ. Chờ tôi cho. Tôi cho họ thế là chị nói mà ngắn là được chế thế đấy. Ừ. Mấy là? Ừ. Chờ, chờ gì bây giờ mới cho cho nó theo. Mới cho nhau suy thảo nó, bây giờ xin chỉ cho theo.